গাইস, আসসালামু আলাইকুম। কিতা করা, সব ভালা আছইন নি? সো আজকে আমার second blog. So আজকে যাইমু আমি আমার নানা বাড়ি যাইমু। সো আপনারারে দেখাইমু আর কি, আমি গিয়া কিতা কিতা করি, লগে থাকবা আশা করি। আর দেখবা ব্লগটা কিলা অয়। নতুন তো, একটু আনইজি ফিল করমু। তো তার বাদেও দেখি আপনারারে রাস্তার ফুটেজ যতখান দেখাইতাম পারি দেখাইমু ইনশাআল্লাহ। হ্যালো গাইস, বর্তমানে আমি রিক্সাত উঠছি। তো রিক্সা থাকি পুরানো গেলাম, লাইটটা পার অইয়া বিরতি নিয়ে উঠবো, উঠিয়া নানা বাড়ি যাইমু আর কি। তো আজকে মেঘে সবটা নষ্ট করে দিচ্ছে, প্রচুর মেঘ দেয়। তো জানি না কতটুকু ভালা অইবো আপনার ব্লগটা, তো লগে থাকবা। আজ বর্তমানে আছি আমি কিন ব্রিজের উপরে আছি। সো নানা বাড়ি গিয়া আপনার লগে দেখা অর। তো রাস্তার ফুটেজটা একটু দেখিলাউক্কা, লগে থাকবা। হ্যালো গাইস, বর্তমানে আমি বাসো উঠছি। বাসো উঠিয়া তাজপুর যাইমু। তো তাজপুর গিয়া আপনার লগে দেখা অর, এর ভিতরে রাস্তা। হ্যালো, আসসালামু আলাইকুম গাইস, বর্তমানে আমি আমার নানা বাড়ি আইছি। সো আসলে তারার বাড়ির ভিউটা দেখাই না, আসলে আপনারারে দেখাইমু। বারে আর কি অনেক কাপড় চোপড় মেলা, সো ভিউটা সুন্দর আইতো না জানলাম, তার বাদে দেখিলাউক্কা আপনারা। গাইস, বর্তমানে আছি আমি তারার বাড়ির পিছে। সো দেখিলাউক্কা, একটা পুষ্কুনি আছে ওখানো, খুব সুন্দর একটা পুষ্কুনি। ও আর কি, সাইড দেখিলাউক্কা, ওইটা আমার নানার জমিন। সো খেত তো এইখানে আর কি, বর্তমানে পানির লাগি খেত না। সো আপনারারে সারা দেখানোর চেষ্টা করলাম। তো জানি না কতটুকু ব্লগটা সুন্দর অইবো। সো যদি সুন্দর অইয়া থাকে, সাবস্ক্রাইব করবা চ্যানেলটা। আসলে ও গাইতা ঘর আসলে বারা, ইটা প্রাচীন আমলর ঘর আর কি। সো ইটা অনেক আগর বারা দেওয়া। তো আর কি, আপনারারে দেখানোর চেষ্টা করলাম। ও দেখউক্কা, দেখছইন নি আপনারা? আসলে দেখলে বুঝতা পারবা, আসলে গ্রামীণ পরিবেশটা খুব সুন্দর আর কি। ও hello guys, so বর্তমানে আমি বাড়ির সামনে আছি। তো বাড়ির পিছনে আপনারা দেখতা পাররা একটা পুকুর আছে। সো খুব সুন্দর একটা পরিবেশ আর কি। তো আপনারা বাড়ির ভিউটা একটু সুন্দর করে দেখিলাউক্কা। ও আপনারা দেখতা পাররা একটা উরি গাছ, কয়দিন পরে উরি ধরবো, আমি ইয়া নিমু বাসার লাগি খাইমু আর কি। আরও আছে, আমার নানায় অনেক গাছ গাছালি রুয়াইছইন আর কি। তাইলে বুঝরা তো, বয়স্ক মানুষ, তারা তো তা জানে কয়, করতো তারা। সো দেখউক্কা, নাইল্লা আর কি, আমরা সিলেটি ভাষায় কওয়া হয়। তো ই শাক আসলে আমার খুব খুব ফেভারিট আর কি, খাইতে খুব ভালা লাগে। কিন্তু তাইন লতা তুলছইন আজকে, লতা ফুরকি থাকি ধইয়া লইয়া যাইরা। দেখিলে ও দেখা লতা তো। হ্যালো গাইস, বর্তমানে আমার খালাঘরো ভাই আইছইন নানা বাড়ি, তারার বাসা আর কি একটু সামনেও। তাইন কিছু কইবা আপনারে। হাই দিলাও। High. Hello viewers, so আজকে অতটুকু আছিল আজকের ব্লগ। সো জানি না কতটুকু ব্লগটা সুন্দর অইছে। সো যদি বিন্দু পরিমাণ সুন্দর অইয়া থাকে, সাবস্ক্রাইব করবা, লাইক কমেন্ট দিয়া পাশে থাকবা আর কি। তো সাপোর্ট করলে আসলে ভালা অইবো আমার, বুঝছইন নি? সো ভালা থাকবা সব। বর্তমানে আমি আমার সিলেট যাইমুগি বাসাত। সো নেক্সট কইব ইনশাল্লাহ। আসসালামু আলাইকুম।